皆さんこんにちは今日もよろしくお願いしますสวัสดีครับมากันวิดีโอที่15ในเมเรียนกอยอันมวยរបស់យើងថ្ងៃនេះយើងនឹងលើក5ពាក្យបន្តទៀតមកចែករំលែកជូនអ្នកទាំងអស់គ្នាដែលពាក្យទី1គឺអ៊ីតូពាក្យទី2គឺខូជូពាក្យទី3គឺខាគីអេពាក្យទី4គឺហាគូរីយ៉ូគឺនិងពាក្យទី5សូរីតោះឥឡូវយើងមើលពាក្យនីមួយនីមួយថាមានការប្រើប្រាស់យ៉ាងដូចម្តេចខ្លះអេពាក្យទី1អ៊ីតូដែលយើងមកប្រែថាចេតនាឬគោលបំណងណាចេតនាមានថាចេតនានៃការធ្វើរឿងមួយនឹងឬក៏គោលបំណងនៃការធ្វើរឿងមួយនឹងយើងប្រើពាក្យអ៊ីតូណាឧទាហរណ៍ទី1អេថេអងណូអ៊ីតូសេតស្មេនស៊ីម៉ាស្តាខ្ញុំបានធ្វើការបញ្ញុលបកស្រាយអំពីគោលបំណងនៃការស្នើសុំមួយនេះនិយាយពីបំណងរបស់យើងថាមូលហេតុគេបានចង់ធ្វើការស្នើសុំស្នើសុំនៅរឿងមួយនឹងយើងមានចេតនាគេបានចង់ធ្វើការស្នើសុំបែបហ្នឹងណាเอปิโยคที่2คือこの法律は低所得層の政府負担の軽減を意図して制定されましたね。គាត់ថាច្បាប់មួយហ្នឹងគឺត្រូវបានគេធ្វើឡើងឬត្រូវបានគេតាក់តែងឡើងនេះកំណត់ឡើងដែលក្នុងគោលបំណងកាត់បន្ថយជួយកាត់បន្ថយឬក៏កាត់បន្ទុកនេះបន្ធូរនៅបន្ទុកការបង់ពន្ធរបស់អ្នកដែលគាត់មានចំណូលទាបអញ្ចឹងច្បាប់មួយហ្នឹងគឺមានចេតនាអញ្ចឹងហ្មងគឺបង្កើតឡើងគឺមានចេតនាក្នុងការគឺមានបំណងមួយសម្រាប់តែក្នុងការជួយកាត់បន្ថយនៅបន្ទុករបស់អ្នកដែលទទួលបានចំណូលទាបណាហើយអញ្ចឹងអ៊ីតូអ៊ីនេសកាប់ដែលយើងមកប្រើថាចេតនាឬក៏អេកូមរបស់គាត់ហើយអ៊ីតូនេះគឺយើងអាចប្រើប្រាស់ទៅជាគុណនាមដែលយើងបន្ថែមតិគីអ៊ីតូតិគីហើយអ៊ីតូតិគីមានថាមិនទៅមានថាដែលបែបមានចេតនាបែបធ្វើអញ្ចឹងណាដែលបែបមានចេតនាណាឧទាហរណ៍ជូហូអ៊ីតូតិគីនេះមករ៉ាស៊ីកាលនេះមែនមានថាគេគាត់ទម្លាយគាត់បានបំទម្លាយនៅអាកំបាំងហ្នឹងដោយអចេតនាទេគឺដោយចេតនាដែលមានបំណងតែម្ដងណាយូហូអ៊ីតូតេគីនីអ៊ីមូរ៉ាស៊ីម៉ាស់គឺទម្លាយព័ត៌មានដោយបែបចេតនាដែលមានចេតនាតែម្ដងនេះអ៊ីតូតេគីអេថូគឺការ៉ាម៉ូយូគឺមេរយូនីអេយូអេអ៊ីតូតេគីនីម៉ូជីអូអេហ្វតូគឺខៃខាគីម៉ាស់ដានេះខៃតាឯកានេះមានតែមានថាដើម្បីឲ្យអ្នកនៅឆ្ងាយនោះគាត់អាចមើលឃើញបានយ៉ាងច្បាស់ផងដែរអញ្ចឹងហើយខ្ញុំបានសរសេរអក្សរនោះឲ្យរៀងដិតឲ្យរៀងដិតដោយចេតនាតែម្ដងណាដែលមានចេតនាសេអញ្ចឹងមិនមែនថាខ្ញុំអត់មានចេតនាសេទេគឺដោយមានចេតនាតែម្ដងណាអញ្ចឹងអ៊ីតូតិកគេហ្នឹងគឺប្រើប្រាស់វិជាធៈពាក្យជាគុណនាមណាអញ្ចឹងឯការប្រើប្រាស់វិបោកជាមួយគេអក្សរខ្ញុំប្រើជាមួយនេះណាដែលបែបមានចេតនាណាហើយអេនឹងមានពាក្យមួយទៀតណេរ៉ៃនេះរ៉ៃនេះគឺជាពាក្យមួយដែលអាចនឹងមានអ្នកគិតថាវាដូចជាមួយនឹងអ៊ីតូនឹងដែរណាឯតាប៉ុតនេះរ៉ៃគឺសំដៅទៅលើគេសំដៅទៅលើគោដែលឬលទ្ធផលដែលយើងចង់បានណានេះរ៉ៃនឹងនេះរ៉ៃលទ្ធផលឬក៏អ្វីដែលយើងចង់បានណាគេហៅថានេះរ៉ៃឧទាហរណ៍カレのねらいは私たちを笑わせることにあったគោលបំណងឬក៏អ្វីដែលគាត់ចង់បាននោះគឺធ្វើឲ្យពួកខ្ញុំសើចណាអញ្ចឹងនេះរ៉ៃគេនឹងគឺសំដៅទៅលើគោលបំណងរបស់គាត់គោលដៅរបស់គាត់ដែរតែគោលដៅដែលគាត់ចង់បានណាこの教科の狙いは生徒の学習能力を高めることである。គោលបំណងនៃសិភៅមួយនេះមានថាអ្វីដែលសិភៅនេះចង់ឲ្យកើតឡើងចង់បាននោះគឺចង់ឲ្យចង់ឲ្យគេចង់ឲ្យមានការបង្កើនឡើងឬក៏បង្កើននូវសមត្ថភាពសិក្សារបស់សិស្សានុសិស្សនេះអញ្ចឹងសិភៅនីមួយនីមួយសុទ្ធតែមាន狙いរបស់សិភៅនីមួយនីមួយមានថាគោលបំណងឬក៏លទ្ធផលចុងក្រោយដែលសិភៅនឹងនៅពេលយើងរៀនចប់ហើយគាត់ចង់បានអីគេសិភៅនឹងចង់ឲ្យយើងកាត់ឡៃខ្លះណាអញ្ចឹង狙いហ្នឹងគឺសំដៅទៅលើលទ្ធផលឬគោលបំណងដែលចង់បានណាហើយលេខ82គោជូមានថាការធ្វើឲ្យប្រសើរការអភិវឌ្ឍការបង្កើននេះឯការលើកកម្ពស់គេហៅថាខូជូឯយឺមើអសរខាន់ជីនឹងដឹងហើយគឺអ៊ឺនេះមួយខោមែនអត់មួយខៃម៉ាស់បុកជាមួយនឹងអ៊ឺមានថាការឈ្មោះទៅកាន់ខាងលើទៀតនេះការអភិវឌ្ឍខ្លួនឯងខ្ពស់ជាងនឹងឲ្យល្អជាងឲ្យប្រសើរជាងនឹងគេហៅថាខូជូនេះឧទាហរណ៍生活水準が向上すると平均寿命が伸びる。ប្រសិនជាយើងលើកកម្ពស់ស្តង់ដារជីវភាពរបស់យើងនោះអាយុជីវិតរស់បានជាមធ្យមរបស់យើងនឹងមានការវែងជាងមុននឹងវែងជាងមុនអញ្ចឹងហើយកាលនេះគឺលើកកម្ពស់ស្តង់ដារជីវភាពរបស់យើងនេះធ្វើឲ្យយើងធ្វើឲ្យជីវភាពរបស់យើងនឹងរឹតតែប្រសើរជាងមុនល្អជាងមុនណាគេហៅថា向上する。ឧទាហរណ៍ទី2 政府の政策は国民の生活水準の向上を図ったものだった。គោលនយោបាយរបស់រដ្ឋាភិបាលគឺជាគោលនយោបាយមួយដែលមានគម្រោងឬក៏កំពុងតែគិតគូរក្នុងការលើកកម្ពស់នៅស្តង់ដារជីវភាពប្រជាជនណា生活水準の向上を図る。អក្សរ図るកាលនេះមានការរៀបចំគម្រោងការគិតគូរគេហៅថា図るជាអក្សរខណ្ឌជាមួយនេះណាអក្សរខណ្ឌជាមួយនេះអញ្ចឹងរដ្ឋាភិបាលរបស់យើងក៏កំពុងតែរៀបចំគម្រោងនិងគិតគូរក្នុងការលើកកម្ពស់នៅស្តង់ដារជីវភាពប្រជាជនរបស់យើងអញ្ចឹងអាកន្លែងលើកកម្ពស់នោះគឺអក្សរ Kojo ហ្នឹងឯងណាតោះឥឡូវមកមើលពាក្យមួយទៀតដែលតាក់ទងជាមួយនឹងខូជូដែរគឺយើងប្រើប្រាស់ជាមួយនឹងការសិក្សាហ្កាគូរីយ៉ូគូណូខូជូ
กักเรื่องของโคโจมีทำไมยังมีหาการอภิวัตเลือกเลือกกับปูนสมาพิบการศึกษาบางยื่นสำได้เลือกการเลือกกับปูนจำนวนบางยื่นมีหายจำนวนดังบางยื่นการหยุดดังบางยื่นนั้นประสาทชิมุนรอชิมุนเกี่ยหากักเรื่องของโคโจเนี่ยอุดิฮะกักเรื่องของโคโจฮักกัตเตตักสั่งเป็นเกี่ยวสุดเรียนไหนบ้านฉันเนี่ยเรียนไหนบ้านฉันดำใบมาเจอดำใบเลือกกับปูนสมาพิบการศึกษาบางยื่นดำใบเอาจำนวนบางยื่นนั้นวิประสาทชิมุนหรือรอชิมุนนะให้เอนั้นมีปีมูเตียคือโคโจซิงไอ้โคโจซินเนี่ยคือตามสถาบันตามสาราเรียนหรือก็มัธยมเนี่ยต่อเนี่ยหรือปามาเนี่ยต่อเนี่ยคืออ้างอย่างปลาจีบิสากไหมเนี่ยอุติฮะเมื่อแต่แปะมือน้องโดยเลนเมียนจะจองเห็นเลนเมียนจะจองอับผิวคนไหนเห็นหนึ่งเลนเซอร์เห็นเลนเซอร์คอมปรังไอ้ที่ไหนจังเลนเมียนจะจองเรียนเลนเมียนจะจองอับผิวคนไหนเนี่ยอับเมียนจะอับผิวหรือจะเรียนนั่งแค่ถ้าโคโจซินคือโคโจซินก็สมราตัวเล็กเก๋現在の状態に満足せずより優れたものより高いものを目指して努力する心という意味ですโคโจซินก็สมราตัวเบ็ดดงมวยตัดจับมวยได้ยังขัดคำปรังไฟชูตะกันเอาไว้ได้คู่ชิ้นนั่งเอาไว้ได้ชนะมือชิ้นนั่งหล่อชิ้นนั่งดาวยืนมันเป็นจัดด้วยก็มันตอนสก๊อตจะเหมือนสถานพิพากษาเฮาโคโจซินมันท่าจำแนกดังมันท่าตัวสมบัติมันท่าไอ้เตะเนื้อเป็นอย่างมีตักจนมุ้ยเนี่ยจ้องชูแต่การเลินนังเตี้ยจ้องภาษาชื่อนังเตี้ยอัตจะไปมันแก่ถ้าโคโจซินนะไอ้ยังมาอุดิฮะโคโจซินกันไหนโคโจซินก็อะไรมีนหรือก็มีตักจัดเรียนโซ่ชูแต่การกลายเนี่ยภาษาจีนมึงหรือก็ล้อจีนน่ะอีเนี่ยเอามีตักจัดการขัดคำปรังไปเตี้ยเลยมีตักจัดคำเรียนเตี้ยเลยมีตักจัดคำทุกการเตี้ยอันนั้นแก่ถ้าโคโจซินกันไหนเลยมีนเลนมีนกันอย่างโคโจซินกันไหนมีนะครับกวาดสกับสกอนเอาไว้เด็กก็กำปุ่งแต่มีนจังกวาดเลนจังปรังเรียนเลนจังต่อตะปุ่งจังไหนนั่นคือโคโจซินกันไหนเรียนเนี่ยมีนเนี่ยเด็กนั่นน่ะสมัยรอไว้เด็กทำไมทำไมการเรียนดำไปชีวิตเพื่อบอกว่าล้อจินนั่งดำไปประสาจินนั่นคือโคโจซินกันอ่ะเนี่ยอุติฮะคาเรียว่ามาดากิจว่าสตานายกโคโจซินกันอ่ะนอเดะこれから伸びていくでしょไอ้ครั้งนี้มีนเปลี่ยนทำไมคือสตานายสตานายมีนเหตตาไอ้ได้เศร้าได้มันปกไก่มีในมันจะไก่นี่มีนะครับปัจจัยกับเต้หรือบ้ากวดก็มีจำนี้หรือบ้ากวดคือเหมือนตัวปกไก่กับปันแมนก็เหมือนตั้งแต่ซาแต่ก็มีโคโจซินหนังก็เนื้อมีตักจันมวยก็เนื้อมีอารามมวยในสมาร์ทได้มวยได้หกได้คัดคำเปล่งแปลงจ่อยคุณไอ้หล่อชิมมอนจ่อยคุณไอ้ชามชิมมอนแต่ซาแต่ก็มีตักจันหนังให้คือยืนกระทาประหารเจี๊ยจับเป็นไงหนังเต้ก็ไอ้หนังหล่อชิมหนังลูดชิมหนังลูดชิมหนังเต้เนี่ยหนังรีจำนานชิมหนังติดเนี่ยจะเออฉลาดเหมือนฉลาดเรื่องกันเนี่ยตอนเรียนการเหมือนแบบไงสำคัญตายืมเงินโคโยซินอ่ะยืมเงินอ่ะตักจันมวยไทยยืมจังคำผังไอวีล้อชิมเปปัจจุบันอ่ะยืมเงินตักจันมวยไทยยืมจังคำเหมือนไอวีประสาทเชียงละอ่ะเนี่ยอ่ะตักจันไม่ต้องแค่ถ้าโคโยซินอุทาริปิโคโยซินน่ะไม่ต้องว่าคนที่ใช้นี้ไม่需要ありませんเนี่ยเดี๋ยวมีตักจันน้องการคัดคำปรองไปช่วยแต่การกลายล้อชิมหนึ่งทีเต้คือกรมพลวัยยิงอัตกาตินี่เจ้ามีบุคลากรจำนวนกว่าสกอตกอนเอาไว้เด็กกว่ากำปองแต่มีนปัจจุบันให้กว่าอัดคำเรียนเตะกว่าอัดคำทุกการเตะกว่าอัดคำอภิบาลคนไหนหนูเตะจังอามีนตักจัดของการอภิบาลคนไหนหล่อจีนังแกตาโคโจซิงกะไงไอ้พี่มือเดียกคือโคโจซิงโอมอสไอ้มอสดังให้มอสมีหางมีนหรือก็จูมีนั้นจังปราบราชมวยรามีหายยันประกันชอบเลยอารามวยนั้นประกันชอบเลยอัดตักจัดมวยนั้นจังโคโจซินโอมอสมีหางกาประกันประกันชอบเลยตักจัดได้จองเรียนโซได้จองอัพพิบวักรุ่นไอ้ปุกไก่หรือกับประสาจริงหนึ่งโคโจซินโอมอสก็ตัวเด็ก日々の生活習慣や時間の使い方も変わってきますก็ทำแบบตามระยะกล้องแต่ตามระยะก็ตามเนี่ยการประกำชมในตักจันมวยได้ยื่นจองอภิวัตหรือก็จองเรียนโซนเอาปกกายนึงประสาจินนั้งกล้องแต่มีตักจันมวยนั้งประกำชมตักจันมวยนั้งคือระเบียบในการปราบปรามเปรียบนึงตุ่มล้อมนองกาชีนองตุ่มล้อมชีวิตพิบัติยื่นเฉดดอนไงวีนังพลับโรเตอร์พลับโรเตอร์เนี่ยก่อนได้ยื่นจองอภิวัตคนไหนเมียตักจันมวยนั้งให้ยื่นจับนำทัวร์วีเนี่ยในปีนั้นระเบียบในการปราบปรามเปรียบยื่นชีวิตนึงตุ่มล้อมยื่นวีนังพลับโรเตอร์มาเออการจังเอโคโจซินปัจจัยสำคัญสำหรับยืมเนี่ยเนี่ยโครงการพลักโดยจิตวิบยังไอแต่ภาษาจีนยังภาษาจีนหนังเนี่ยเอมีเนี่ยคลาสเกิดกวาดชบทำดังหายจังยืมเหมือนกูนะมีโคโจซินหนังเตะกูนะแต่มีโคโจซินหนังถึงออกเนี่ยเนี่ยเอตักจัดหรือก็อารามสมาร์ทได้มวยได้ปรังไพร์คอมเรียนคอมทูคาปรังไพร์ไอวิลล์ออภาษาจีนหนังเนี่ยถึงออกเนี่ยไอโอเคต่อเลยยังเหมือนเปลี่ยนมวยได้เสียงเนี้ยคือโจตัดจุดจมูกหนังโคโจไอ้เอ้ยยังมีเนี่ยโซตันเต็งปีชาต้องยังยืมเบาปีนั่งโดยขณีนะฮะแล้วยังมือแต่อ่อนขณีตาก็ปีนั่งขอกขณีใหม่โคโจคือสำนักเธอเท่โดก้ายกกูน่าดูโคโจคือสำนักเธอเลิกกำรัดวีปราศาจิมุนวีเตอร์จีหล่อยังยืมเบาปลายแท้
กาเตอร์จีปราศาหรือกับเลือกดมกาไม่ให้วิปราศาชิงมุนน่ะโคโจนั่งยืนปราบเปียวิสำนักแต่เลือกกำรัดเลยกำรัดแล้วปัจจุบันวิลอชิงมุนเนี่ยกำรัดปัจจุบันวิลอชิงมุนนั่นคือยืนปราบเปียโคโจดิโจตัดสืบสำนักแต่เลือกกีจะโคโจสุดขนมเปียโจตัดสืบนั่งมีเปียโคโจขนมนั่งเทียดคือมีฮะกาการล้างกาปราศาล้างในปัจจัยกระเตะระบายยืมยังโคโยตัดสืบสำนักแต่เลือกเกจสำนักแต่เลือกปัจจัยกระเตะปัจจัยกาวิเชียนเนี่ยเทคนิคบอกเกนังไหมปัจจัยกับปัจจัยกับเตนังปัจจัยกับเตให้นั่งอ่านเรื่องภาษาจีนบนจังขนมโจตัดสินมีโคโจแต่สำหรับปีเฉินคือปลาปลาตัวเลือกปัจจัยกับเตอีเดสก้าอุดิฮอนอุดิฮอนยังมีอุดิฮอนนะคาริโนกาโกโนเซเซกิเกโคโจสตาอันนั้นมีในทางไปถึงประตูระบาดกว่ามีให้กำรัดในประตูระบาดกว่านั่นคือภาษาจีนบนการล่างหล่อจีนบนจังไหนเซเซกิเป็นเหมือนจีปัจจัยกับเตจังให้คือยังเอาปลาโยตัดสินมาเตไหมโยตัดสินมาเตครับครับ彼はサッカーが向上しますはい向上しますมันติไอ้นี่ซักกากันนั่นคือสําหรับตัวเลยไอ้เก๋ยังตาก็กดภาษาตรงจํานวนน่ะไอ้ก็ยังถือทายปีไอ้เก๋กดภาษาตรงจํานวนน่ะยังมาปราปิซักกากับโคโจแต่บ่ซั่นเด้อยังปราปราซักกากับโคโจมีฮะกีฬาบาตอนนั้นมีภาษาชื่อมุ่นยังแม่นญีปีไอ้เก๋จํานวนยังหรือก็ญีปีไอ้ได้ภาษาชื่อมุ่นคือกีฬาบาตอนนั้นวิภาษาจีนนั่นกลับการบาตอนนั้นเราวิปมพลัดโดนภาษาจีนมันเหมือนเดิมนั่นจึงสนับเตอร์วีจโกงวีอัตเซวีอัตเตอร์นั่นจึงให้ดัมเบลวีเตอร์ยังไทม์ปีมวยเตียคือสักการโนอุดเอไม่กับโจโคโจสุดอุดเอไม่มีทำมันจะโนเดียวคือสมัติพิบจึงสมัติพิบเราก็มีฮะกำรัดในสมัยพิบก่อนหรือการล้างภาษาจีนมันเดี๋ยวไปยังดักพิบมวยเตียจึงต้องยังไอปลาปีมวยโคโจหนึ่งมาเลยให้ภาษามันยังเอาจังปลาปลาปีโคโจหนึ่งยังปลาจะไปโยตัดสืบพอโยตัดสืบนั่นมีบังคับอัตเลนฮะการล้างเนื้อไอการประสาล้างเนื้อปัจจัยกับเตจังคาเรวาสักกากะโยตัดสืบสิมัสภาษามันยังปลาหมูโยตัดสืบกิเกดังแทะก่อนนั้นคือบานการล้างเนื้อปัจจัยกับเตหนึ่งการเล็งบาลเลยเนี่ยโยตัดสืบจังยิมลองเทียบโคโจบ่ฮะประสาล้างจีนมันภาษามันยังปลาชอบจีนมวยหนึ่งอาไว้มุ่นอันเหมือนจะมาหรอโดยหายังเดียวมุ่ยกีฬาเทนนิสกับโคโจซิมาสักกับโคโจซิมาจังกีอันยังโยจะล้มท่าแมนปัจจัยก็ได้ยังหล่อจีมุ่นนี่มาให้จีเกย์โยนฮะเทนนิสกีฬาเทนนิสหรือกีฬาสักการนั่งเวียนตัวจีภาษาจีมุ่นจะมีกีฬาแต่งมูนั่งเวียนมีอะไรเลยปรับโดหรือเกิดอย่างไรวิธีจีมีในจังมั้งยังจังให้ดำใบปลาประมาณเต้ยตีมุ่ยภาษามายืนจังปลาเปียโคโจมีหายยังการล้างปลาซาล้างเนื้อตรงจมูกเนี่ยตรงจำนวนการเล่นตรงจำนวนปัจจัยกระเทวายิ่งยังไทยปีปัจจัยกระเทดีโยตัดสื่อยังปราปราตเลิกกีฬาแต่ร้องหรือปราปราตเลิกวิสัยน้ำมวยได้เวียบานล้อนึงเลิกปัจจัยกระเทน้ำมวยเนี่ยจังสักการ์กับโยตัดสื่อสื่อเมียทำไมจะเมียฮะปัจจัยกระเทในการเล่นบานนั่นคือวิประสาจิมบุญนะอุทธรมุ่ยเด็ดเซกัสโนซิสกับโคโยสื่อปราปราบานและสร้างแต่ยิ่งยิ่งปีกำรัดในกลุ่มเพียบชีวิตเพียบวายิ่งไม่นั้นจังโคโยวิปราสำนักตะเลิกกำรัดจังไก่นี้มีหมายถึงมีหางกำรัดชีวิตเพียบบางอย่างกลุ่มเพียบบางอย่างนั่นคือวิปราสาจึงมั่นจังตรงจำนวนนี้ได้สัตว์สิทธิ์มันเป็นจิตสกิลมันเป็นจีจุ่มเนียงมันเป็นจีปัจจัยกติโดยฉะนั้นคือวิมันไอปราปราจึงมันโยตัดสมานุติอีเดสครับให้โอเคต่อเมลิบไบคักกี้เนี่ยคักกี้มีในหมายถึงเพียบอูออเพียบเคลียวคลาเนี่ยเพียบอูออหรือก็เพียบเคลียวคลาเนี่ยวิอัดสังข์ชังวิอัดสังข์ชังบัดสังข์ชังมองดูหาแล้วยังเปรียบเทียบซาโอไซให้ชมหนังซานามวยจ้ะซาโอไซโจตัวหลังอูออมังหลังมีเนี่ยโจตัวเฉินเนี่ยมีเต็นเฉินมีซามวยเต็นนักสังข์ชังเอามีเพียวซออันนั้นอัดคักกี้นนคักกี้นนในอิชิบะให้ชมคักกี้นนอารืออิชิบะเนี่ยคักกี้มีฮะได้มีหรือเฉินได้อูออได้เคลียวคลาแต่สวัสดิ์ห้ามมองจริงมากคือเมียน้ำทำเมียนพลังมองแกหาคักกี้กำนั้นคักกี้นั่งปลาปลาจีตัวเต้หมวยตีตั้งตีกลางตีตั้งหมวยตีกลางตีตั้งหนึ่งตีกลางอัดปลาปลาจีมวยมันเลยให้มันเลยยิงปลาเปียกเก่งกี้เก่งกี้เนี่ยให้จังคักกี้ยิงปลาพิบอูออพิบคลิวคลาพิบสวัสดิ์ห้ามพิบเมียนรูทเวิร์กสำหรับแต่ละตีกลางอีเดสก้าโดยรวมนี้ทำมาอย่างจังเปย์โกรนะคือเอาเมียนคักกี้เหมือนบัตรบังฮอลลิงกำได้แล้วจับน้ำมีพิบอออมาวิ่งให้พิบอออมีฮะมีพิบมีพิบมาเชิญหางจับลำบากจังยืมเมอร์เตอร์สับพิบมันนั่งคือวิ่งมีพิบอออมีพิบสวายหับลังวิ่งนั่นจังยังปราบเปียกขักกี้หนึ่งอุติฮะอิชิบะว่าขักกี้นี่มีชีเตอิมัสให้มีชีหรือบ่หับปิงแต่ดาวมีชีหรือเนี่ยมีชีหรือบ่หับปิงจังมีฮะมีซาลุตรายเอฟซาลุปลายเอฟซาลุตรายนั่นคืออามาจะวิ่งโปปิงแต่ดาวพิบคลิวคลาโปปิงแต่ดาวพิบอูออเมื่อจิ้งมาคือยิ่งมีอารมณ์ท่าสวาหามังพยาสามวันนั้นเมื่อจิ้งมาคือมีพิวอ์มันหมายจะรู้หรือเบิกแต่มันลองนะยังไอปลาเปียกคักกี้นั่งบังไอคอนโอคลาสสวาคักกี้กับอัตเตทานอสิขนมทาดีมวยนั่งได้ซาแต่มีพิวอ์สวาหามเนี่ยนอมเนี่ยนะเมื่อจิ้งมาคือมีสวาหามคลิวคลาแต่มันลองโดยฉันให้คือปัจเจียสบายเนี่ยแหนมมวยเตสกัดช่างนอมนี้กับตาดีมโชคแต่เมื่อสะเพอ
มีพิบรูระเวิร์กนะมีพิบอูออนึงนะจังขากินนึงสำนักแต่ละพิบอูออพิบสวาฮาพิบคลิวคลานเลยเนินเดิมบอลนามวยไอโคโรนา対応の行動制限がなくなり、外出機会が増えて、観光地や、飲食店は活気を取り戻しつつある。ตั้งปีเลยมีการกำหนดเนื้อสกัดพิบเชนโจดังไปตบสกัดเมลโคโรนาหมดเอาการในการเช่นในกราดบักปูยื่นการในการลังการลังเติร์นจังให้มาเติร์นโดยฉันให้ผู้จิตนิทานกับโดยจิตผู้นิทานหรือกับรวมนิทานนั่นคือจับน้ำตลอดมาพิบอูออลังเบงเนี่ยจังคากิโอโทริโมโรสึมีการตีนโยตาการตีนโยพิบอูออการตีนโยพิบคลิวคลางโยตลอดมาเวงเนี่ยให้ซึ่งซึ่งหรือคือจะเวจิก็ได้บอกหาบันติมร้องบันติมร้องปราบปราจมุนมาสเคปนะจังคากิยิมลองเทียบพิบอูออพิบคลิวคลางนั่งเหมือนสำนักแต่เลอทลองนะอุรุไซยายาโกสอุรุไซยากามาซีจะน้ำเติมบังฮันท่าทลองได้ยิงอัตโจจัดก็ได้คากินี่สำนักแต่เลอพิบอูออพิบสวาฮับในดมบอลนามูได้ยิงเมียน้ำท่ากลัวสบายเนี่ยไอ้วิคอกนี่ชมวยเนี่ยวิบอกหาอูออด้วยนี่กำแต่เหม็นโดยนี้ยากะเหม็นโดยยากามาซีเอโนเต้เหม็นเหม็นครั้งในอาเวจามีโนเต้คากินี่บางแห่งอย่างปีพีบอูออในดัมบอลมวยนั่งพีบรูหรือเวิร์กได้สามีมันหรือชราเนื้อดัมบอลมวยนั่งแกทักคากินะไอ้โอเคต่อยิ้มเมื่อปิดได้ปลาปลาชมวยคากิมิโนเจียคากินี่อาฟูเรดูอาฟูเรดูบอกหาเป็นเฮียอีสก็เป็นเฮียนะจันคากินี่อาฟูเรดูบอกปลายทางมันจะโปเป็นแต่น้อยพีบอูออโปเป็นแต่น้อยพีบรูหรือเวิร์กอีกครับคากินุทโบสิคือจีพีบตัวดับบอปเปี้ยอาฟูเรนังได้ควักขาดได้อดมีนเนี่ยได้ควักขาดในพีบคลิวคลาได้ควักขาดในพีบรูรูเวิร์กในภาพขาดในพีบอูออมีฮัตดับบอลมวยนั่งคือสังช่างอัลเซมีนพีบอูออัลเซมีนพีบสมาร์ทในในเนื้อหนึ่งหนึ่งอ๋อเนี่ยเนื้อตีหนึ่งอีกครับไอเอพีเลบุนฮักกูริโอคือฮักกูริโอคือคือสำนักตัวเล็กคือสำนักตัวเล็กกำลังหรือกับอันุพีบเนี่ยไว้มวยได้เวียบอกหมอกไปดงเนี่ยตัวสนิทชนยังมือตัวเมียแล้วนะว้าวอ๋อจ้าแม่ยังมือตัวไอ้เกลี้ยสั่งไหมให้ตัดแต่เพียบแบบนั้นตัดแต่เพียบในการสัมไดหรือตัดแต่เพียบในรูปเพียบมวยนั่งหรือตัดแต่เพียบในแต่สิเพียบมวยนั่งถ้วยไปให้ดงบอยเยอะหลุมจูหลุมจูจะถ้วยไปให้ยงไปให้ดงเยอะนั่งคืออ่ำหลุมเพิ่มปะเนื้อไปแต่ตัดแต่เพียบนั่งวิมีนอ่ะพาวเวอร์นั่งวิมีนอ่ะทำอ่ะโพลนั่งทำอ่ะโพลนั่งจีบิซาจะฟ้องคีฮาแทฮักกูเรียกเนี่ยยงบอกคางของมวยตัวเพียบอ๋อจ้าในสัมเลนหรือกับรูปเพียบด้วยกับแต่ได้เงี้ยใส่เนี่ยพิบอ้อจานั่งแกทาฮักกูเรียกเนี่ยตอนที่พายุทับเตอร์โกวัดจิลึกดมบงเนี่ยตอนที่หนังเมียละมวยหนังได้สร้างโกวัดถมได้สร้างตังโกก็มีราชนามวยได้ซอกซ่าเหมือนเดิมพิบอ้อจานั่งเฮ้ยเวียทัวไปให้ดงมอเยนั่งเมียลำท่าว้าวอ้อจาไหมจังพิบอ้อจาได้บกมอไปให้ดงมอเยอะพิบเงี้ยใส่ได้บกมอไปให้ดงมอเยอะทำมาพูดมวยนั่งแกทาฮักกูเรียกอีเดสครับไออะไรยังมาอุดฮะทีมวยไนอาการ่าโนทักกี้วะชิคากุเดมิรุโตสุโกยฮักกูเรียกดะไอก็ทำไปเต๋อก็ทำเนื้อเป็ดยิงตัดล้อชัดเนื้อชัดติดตะชูเอนิการะคือมีอันดุพิบตัดตะพิมวยดอกจ้าได้ถ้วยยิงลุมชูลุมชูชัดยิงคืนตัดตะพิมในตะชูมองยิงเมียรำแทะว้าวอจ้าไหมว้าวเนี่ยสั่งยังเนี่ยสั่งไหมไอ้อาตัดแต่เพียงไหมฮะรูปพิมพ์มวยนั้นวิมินอติปูรอวิรูปพิมพ์มวยนั้นมินอนุพิมพ์อวิยาได้บกเมาเบดงมาเยื่อฮะอ๋อใช่เนี่ยอนุพิมพ์ด้วยกับกำลังในบังฮันยังกำลังในบกเมาเบดงเยื่อนั้นกิฮาทาฮักกือเดียวกือนี่เอ้นี่จะตักชัวในตักชัวในในดัมบอลในอาการะนี่นี่เดี๋ยวยังฮาทาตักชัวนี่การะนะไฮยังไงเมื่อบ้านเนื้อประเทศแอมไรเวียทอมเหมือนเต้นเวียมาแฮมี่เหมือนเต้นจังพิบออชาบาวีนั่งถั่วเยื่อนั่งขวานเคยมีกับเยื่อเมียรำฮะออชาเหมือนเต้นจังพิบออชาบาวีได้เมียเมียนั่งแก่แต่ฮักกือเดียวกึนะไอเอคโนได้การ์เมนเทเลบีเดว่าฮักกือเดียวกึนอาร์เอโซโอโกรานินาริมัสตัวเอกลองทอมมูนี่คือยังไงตัวสนามวีดีโอมวยได้เมนูพิบออชาลุมจูบจูบเบดงมาลุมจูบลุมจูบเบดงเยื่อบ้านเนี่ยฮักกือเดียวกึนอาร์เอโซจะมีทำไมเยอะวิวคือจีรูปเพียบมวยวิวจีวิดีโอมวยแต่ชิ้นมาขยันใส่ฮักกูเรียกูโนอาหรือเอโซอันนี้มีฮารุพีบอลนั่นคือชิ้นมาถั่วยิงรวมเพิ่มจัดมั้งรูปเพียบมวยนั่นชิ้นมาคือถั่วยิงรวมจูบรวมจูจัดมั้งในรูปเพียบมวยนั่นชิ้นมาคือบกเพดงยิงมั้งแกอาจจะฮักกูเรียกูโนเอโซเนี่ยไอ้この配置は舞台で見るとฮักกูเรียกูにかけていますเดี๋ยวนะสำนักมวยนั่นไปยิงตัวเมื่อตัวเมื่อเนื้อชาแต้มน้องโดยจีวิอัดบกเพดงการรวมบอกกวาดการสำนักบอกกวาดคือวีอัดวีกวาดกวาดสะอาดหายกวาดกล้วยสลังหายก็มันใต้วีมันการสำนักบอกก็มันถั่วยิงเมียน้ำแทว้าวอชาโนเตเนี่ยจังกวาดควาเพียบกวาดควาเนื้อแต่เพียบอชากวาดควาเนื้ออันุเพียบมวยหนึ่งเนี่ยจังฮักกูเรียกคนนี้คาเคดอีเดสครับต่อยิ่งมาเมื่อวันที่
世界文化遺産に登録されているアンコールワットの迫力と美しさ、高い技術に感動しました。ขยมปัจจุรมเพิ่มเหมือนเต้นขยมปัจจุรมจูดจัดเหมือนเต้นในเลยปัจจัยกับเต้ดอกอ้อจ้าดอกดอกและปัจจัยกับเต้ในการสร้างสองอ้อจ้าหรือหนึ่งพิบสอสนาจมูกหนึ่งอ่านอุปเพียบในเต้สเพียร์หรือบอสภาษาอังกฤษวัดได้ได้เตรียมมาเกี่ยวกับจีสัมบัติไปแต่ก่อนไปพบโลกเนี่ยอังกอร์วัดอังกอร์วัดตัวนฮักกูริโอคือแล้วมีมีไปเจอพี่ว่าชาดิยิงตลอดยืมเงินลำธารว้าวลอยไหมว้าวทมไหมเนี่ยใส่ให้ไกลนั่งให้เตสเพียบได้ปลอลายยืนเลยรำมวยได้เนี่ยใส่นั่งกี่หายทางหักกือเดียวกึกนะให้จังไอ้สังคมไทยเนี่ยตอนนี้ไอ้ซอยโยไปปีนั่งบ้านได้ซะแต่ยมกุยใช้เมื่อให้ทางตาหักกือเดียวกึกนั่งกูแต่บ่อปลายขมายไม่ไอ้ซ่อมไอ้คือปีบ้านนั่งปีป่วนนี้จีอาซอขมายมาตัวมีแต่สมรายอย่างเว้งแต่ดอมจังสังคมไทยเนี่ยตอนนี้ไอ้ยังโยปีอัตเนียยมบ้านปรับเนี่ยตอนนี้นะหักกือเดียวกึกนั่งสมนาตะเลกิสมนาตะเลเตสเพียบรูปพี่สมเลงกับบ้านได้ได้ได้อ่านรูปพี่บ่าวีพี่อ้อจ้าบ่าวีนั่งคือวีเนี่ยใส่ยังให้วีบกมาเบดงมาเยอะเนี่ยบกมาเบดงมาเยอะยังให้อ่านนั่งหาตาหักกือเดียวกึกนะให้อีมาบอกปีจองกลางในวิดีโอบางอย่างคือสุริเอสุริคือมีฮะใจจบเนี่ยจบใจเชี่ยแต่เลยเกมมวยในวีวีจีพีได้สมาชิกมวยเปียคัตเตอร์ไอคัตเตอร์คัตชิมัสสมโตคัตชิมัสในยังบอกประหารโยกเชี่ยเชี่ยนั่นไงไอกว่าสุริไอทราดาตัวจีนนี้ในบางบอกหาจบการจบใจพีบจบใจกับบ้านไอใจจบเนี่ยกับบ้านวีวีจีนี้ผ่องได้ในวีไอปลายจีนนี้กับบ้านปลายจีเกียสับผ่องได้พูดดีฮะเอทีมว่าบีทีมนี่สุริชิมัสวีสมาชิกมวยเอทีมว่าบีทีมนี่คัตชิมัสเนี่ยเนี่ยกลุ่ม A บันโยชเนี่ยแต่เลือกกลุ่ม B ด้วยกับกลุ่ม A มาหนอตัวใจจุ่มเนี่ยแต่เลือกกลุ่ม B นะคงไกโนเซ็งเกี่ยวเดยัตโตะโยโตนิไทสเตไทซีเอโซริโอโอซาเมตะไอโซริโอโอซาเมตะเมียหากาต่อตัวบางการโปรโมทบานเพียบจกใจเอในขนมการบอชาลุนี้คณะปะปะช่างมาหนอตัวจกใจด้วยกับตัวใจจุ่มเนี่ยเลือกคณะปะการอำนาจให้เอปีมวยเตี้ยคือโซริเซงเกมเอโซริเซงเกมมีฮากาปรกาจีกราบกับกาปีพิบจกใจกาปีกาปรกาปีพิบกาเอพิบชนะระบอกกลุ่นแกฮะเอโซริเซงเกมเนี่ยไอเอปีนั่นคือไอใบใจปีเซงเกมมันโซริโอเซงเกมสุดกับบันเดนเนี่ยโซริโอเซงเกมสุดไอปรกาในพิบจกใจระบอกกลุ่นจังปีนั่นปลาได้ปีเนียกับมันปลาปกมโจเนียกับบันเนี่ยเอโซริเซงเกมจังกับบันไหนนะอุติฮะได้ยมโยมมาปีปอร์เมียนคือแต่ตรงจมูกนั่งปวดมือได้หนึ่งยามปีเอปทีนิทับได้อ่านเลยตีไซส์สับมวยหลกโจไบดันกบันลางปลอกกันเนยเพียวจกใจในการบอชนาบอกกดกบันดีทำไมขนมกระไซนั่นกบันดีทำไมไบเดนก็ได้16ได้อเมริกาได้ตัวริโอตัวสเต้โซลี่เซงเกนซิมาสตาจะเนเปกวัดจบชนาดก็กับบอชนาควัดจบชนะหลกตรัมเนเปนั่งคือกระไซเนกบันจบอีกก่อนเนเองจังประโยคมวยนั้นมีทำไมโลกใบดันบานถูกกาประกาศปีพิบจกใจระบกวัดทองเนียมจีบทีเนียทับได้ตีสายสับประมวยนะนี่จีรุกวัดในโลกโจไบดันได้ยังหันให้ในไบดันสั่งให้ในไบดันสิเนี่ยโลกโจไบดันนะไอ้ทีเนียทับได้ตีสายสับมวยในประเทศอเมริกานี่ไปปัจจุบันนี้ให้โอเคต่อยืมเมื่อเปียบตัวดอกปอเปียโซดินั่นคือไฮโบกในไฮโบกอันสองอันนี้คือเหม็นหกก็คือแทนไฮโบกได้ยังมาประหารจันมาเกลือหรือกับปราจัยいいですか。で、日本代表はアメリカに2点差で敗北しました。クロムドムナンプロテジャポンバンチャンプロテアムライダイコーニータイピーブントタイプのね負けました。敗北。いいですか。はい。じゃあ、ngày này cái dương bận chấp trầm trầm biển này bận chấp lại biển chơi dùm nè. Em bận chấp lại biển chọc chơi. Giờ sẽ không tha. Rồi biển để nó ăn môi bao nhiêu này. Tao nghe cả ai liên ban bận chấp ban hay dương bận chọc chơi từ lơ. Từ tụi bạn chọc chơi từ lơ. Cả điện số bao nhiêu phòng này. Hay ok. Giờ ở con trai. Sắm đặt cả tam đan nơi video thì đọc trầm đi. Hay dương chúc đi nơi video cả vài tiệt. Bye bye.